好啦，當你數晒抽音啦，我哋有 B、有 D、有 F， 佢係咩 chord 先啊？第一步係5 chord， 邊個音擺最低啊 ？B， 咁所以答案係Yes，OK， 5 chord 啦，你見到 B、D、F， 所以知道係5 chord 啦。OK， 然後邊個音擺最低啊 ？B 5 A，OK， 咁你就啱啦。你唔好答我5B 啊，冇人知啊。OK， 我哋唔係有睇呢個啊，即刻有蒸發㗎。如果佢嘅題目真係陰爆你，OK， 呢度俾個5B 你即刻就炒車。OK， 個腦清晰啲啊。好啦，咁然後咧呢邊呢個係咩 chord 啊？A C F F A C 咩 chord 啊？2 chord 邊個擺最低？所以佢係咩啊？2B yes 2B，OK， 咩啊？你唔好2A 啊 ，OK， 唔係2A 啊 ，OK， 唔係要睇呢行啊，2A 擺最低，所以佢英文字母對應係世界 B。C 啊，咩 chord？ 咩 chord 話？1 chord 邊個擺最低啊？所以答案係1C，OK， 成個答晒 OK， 咁有3分㗎，簡單嘢 OK。